누가 기침 소리를 내었는가 말이야. 아, 포탑. 포탑 설치. 주기에 바꿔야지. 안돼. 그래도 안 타지잖아. 죽겠네. 그래도 비염이 막 활성화돼 있을 때 재채기 한번 하면 기분 좋아요. 코가 뚫려. 그리고 다시 막히지만. 뭐야, 나 왜 여기 안으로 들어와졌지? 이해가 안 되네. 나 버그 난 것 같은데요, 마인크래프트? 포션 제조. 네, 아니다로 할게요. 반격할 수 없는 패턴은 없다? 몹을 바라보고 반격하면 길 같은 게 있네 여기? 그런가 봐.